นี่คือความภาคภูมิใจของเสียงวิหก นอกจากอาอายแล้ว ยังมีคนอีกคนหนึ่งที่บอสนกปลุกปั้น จนประสบผลสำเร็จและเป็นหน้าเป็นตาให้กับวง สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ตาเว็นแยงตา เสียงจักจั่นฮ้องกันระงม ปัจจุบันนี้ลักไล่หูแฮง เฮือนซานบ้านซองผู้ใดอยู่ใกล้กับต้นฝางแดงเนาะ แต่ว่าบ่ฮู้ว่าทางฝั่งไทยน่าจะเอิ้นว่าต้นก้ามปู แต่ทางฝั่งลาวเอิ้นว่าต้นฝางแดง เฮือนผู้ใดอยู่มอต้นอันนี้คือเสียงดังสนั่นหวั่นไหว จักจั่นมันออกมา ทักทายสบายดี FC ช่วงหัวแลงก็แล้วกันเนาะ มีเรื่องราวข้อมูลข่าวสาร มื้อคืนนี้เมื่อ 21 ชั่วโมง บอสนก พงศกร เพิ่นได้ออกมาโพสต์เคลื่อนไหว เอ่ยถึงนักฮ้องหญิง หรือว่าหมอลำหญิง หรือว่านางเอกคนหนึ่งประจำวงเสียงวิหก บ่คิดบ่ฝันว่ามันจะโด่งจะดัง และมันจะประสบผลสำเร็จขนาดนี้ ปัจจุบันนี้มีเฮือนซานบ้านซอง มีรถมีลาขับคักแน่ ถือว่าเป็นผู้หนึ่งที่โด่งดัง บ่แตกต่างหยังจากอาอาย สกุณาพร ลูกสาวของบอสนก พงศกร คนคนนั้นแม่นไผ เดี๋ยวจะไปอ่านรายละเอียดของบอสนก พงศกร โพสต์ลายยาว จะอ่านหน่อยหนึ่ง พอจับใจความแล้วก็จะมาโอ้ลมกันต่อเนาะ เมื่อ 21 ชั่วโมง บอสนก พงศกร โพสต์ว่า นางเอกสาวดาวจรัสฟ้า แพ้วธิดาเสียงวิหก เป็นฉายาที่นกตั้งให้ หำแพ้วว่าซั่นเด้ ตอนช่วงตั้งฉายาแรกๆ มีทั้งคนหัวเราะ มีทั้งคนครหา หลากหลายความคิด ทัศนคติของคน จนทำให้แพ้วขาดความมั่นใจ บ่กล้าประกาศฉายาตัวเองว่าซั่นเด้ จนอยากขออ้ายเปลี่ยนฉายา แต่คำว่าอ้ายคือไม่ แต่คำตอบของบอสนกคือบ่ บ่เปลี่ยน คนนี่แหละ ชื่อนี่แหละ ว่าซั่น ดาวจรัสฟ้านี่แหละ อ้ายผู้เห็นหลายอย่างในตัวเด็กน้อยคนนี้ จนมีจุดเริ่มต้นกับคำเว้าที่ขอน้อง ว่าซั่น คำเว้าที่ขอน้อง อหย่างคำเว้าที่ขอน้อง ถ้าเขาตกลงจะดันให้สุดกับคำว่านางเอก หนูเลี้ยงผมให้อ้ายแน่ ว่าซั่นเด้ หนูเลี้ยงผมให้อ้ายแน่ โอ้ย งง งง อาจจะเขียนผิดเขียนถูกเนาะ คำตอบ หนูขอคิดดูก่อน 7 วัน จะให้คำตอบ แต่ยังไม่ถึง 7 วัน ว่าซั่นเด้ แพ้วตอบตกลงภายใน 2-3 วัน ว่าซั่น อ้ายก็โล่งใจ บ่อยากให้คนอื่นหัวเราะเวลาใส่วิก โอ้ ตอนนั้นผมของแพ้วธิดาคงจะบ่สวยบ่งาม จะเป็นผมห่างๆ ท่านผู้ชมเอ้ย อ๋อ ฮู้แล้ว บ่อยากให้เพื่อนร่วมงานมีปัญหา ว่าเกา ว่าเกล้าหมอนบ้าง ว่าซั่น แม่นหยัง เกล้าหมอนบ้าง ว่าเอาหมอนมาเป็นเกล้าผมแทนผม ว่าซั่นเด้ ท่านผู้ชม สรุปรวมแล้วนะ ก่อนจะมาเป็นแพ้วธิดา การเดินบนเส้นทางนี่มันบ่ได้ง่ายๆ สำหรับทุกคน อยู่ในแวดวงการหมอลำ คันกรณีว่าทุกคนเข้าหมอลำแล้วจะโด่งจะดัง จะเปรี้ยงจะปัง ป่านนี้วงหมอลำก็มีนางเอกพระเอกเต็มวงไปแล้ว เพราะวงวงหนึ่งมีสมาชิกนักฮ้องบ่ต่ำกว่า 10 กว่า 20 คนต่อวงหนึ่ง แล้วคนที่จะเป็นนางเอกมีเพียงแต่คนเดียว จะเป็นโตชูวงมีเพียงแต่คนเดียว รวมกันแล้วเป็นสองคน ในวงเสียงวิหกผู้หญิงนี่จะเป็นหน้าเป็นตาโด่งๆ ดังๆ อาอาย แพ้วธิดา แล้วยังมีไผอีก ข้อยบ่ฮู้เด้อ เนาะ วงหนึ่งนี่มีคนมีชื่อเสียงโด่งดังบ่เกินสามคน ถึงห้าคน ทั้งหญิงทั้งชาย เอ้า นี่คือความภาคภูมิใจ บอสนก พงศกรนี่ถือว่าเป็นนักปั้นมือทอง จากเดิมไปเอาแพ้วธิดามา ผมกะห่างๆ ว่าซั่นเด้ บ่เต็ม ชื่อเสียงก็บ่ทันมี การแสดงแสดงก็บ่ทันได้ดี แต่บอสนก พงศกรก็สามารถปั้นมาเป็นนางเอกได้ และอีกคนหนึ่งเป็นโตการันตีก็คืออาอาย สกุณาพร ไปดึงออกมาจากสวนเผือกสวนมัน เฮ็ดแนวใด ผลักดันปั้นกับมือ กลายมาเป็นโตชูวง คนหนึ่งกลายมาเป็นนางเอก คนหนึ่งกลายมาเป็นโตชูวง และสองคนนี้มีเฮือน ซื้อเฮือนเป็นของตนเอง แพรวธิดาก็มีบ้านเป็นของตนเอง อาอายก็มีบ้านเป็นของตนเอง แพรวธิดานี่มีรถเป็นของตนเองแล้วแม่นบ่ ยังเหลือแต่อาอาย ปีหน้านี่คงจะได้รถเป็นของตนเอง เพราะน้องเอาเงินไปซื้อดินซื้อดอนตอนหญ้าไว้ก่อน นี่แหละทุกคนเอ้ย จึงเฮ็ดให้บอสนก พงศกร ในเมื่อเห็นสองคนนี่ประสบผลสำเร็จแล้ว ก็อดบ่ได้ ก็เลยออกมาโพสต์เคลื่อนไหว เพื่อฝากไปถึงบุคคลที่มีประเด็นดราม่า บุคคลที่ครหาคัดค้าน ว่าบอสนกแนวนั้นแนวนี้ โอ้ย จ้างแพรวธิดาก็ไปบ่ฮอดไส หน้าตาแนวนี้ ความสามารถส่ำนี้ ลาวจึงอยากฝากไปถึงว่าเห็นบ่ล่ะ มือของเสียงวิหค มือของนก พงศกรนี่ สายตาอันแหลมคม สมองอันสดใส เบิ่งเอาไว้แล้วว่าแพรวธิดาต้องได้ดี ต้องมีของ อาอายต้องประสบผลสำเร็จ ผ่านมาเพียงแต่สองสามฤดูกาล ทั้งสองคนเป็นที่ประจักษ์ตา แพรวธิดาและน้องสาวอาอาย มีชื่อเสียงโด่งดังเนาะ บ่แตกต่างจากนางเอกของวงหมอลำวงอื่นๆ ด้วยซ้ำไป อันนี้คือความสามารถของทีมงานผู้บริหาร อายุเพียงแต่ 30 กลางๆ ถ้าเอาไปสมเทียบใส่กับวงอื่น ห่วย ก็ถือว่านก พงศกรแห่งวงเสียงวิหคนี่ก็บ่ธรรมดาเด้ อายุเพียงแต่ 35 36 แต่สามารถปั้นคนให้โด่งให้ดัง และสามารถประคับประคองวงเสียงวิหค ให้มาติดหนึ่งในวงที่โด่งดังในแนวหน้าของวงหมอลำไทย เฮ้ย นั่นหมายความว่านก พงศกรเป็นคนมีของ เป็นผู้บริหารสมองเพชร สายตาแหลมคม บ่แตกต่างจากบอสนก พงศกร แห่งวงสาวน้อยเพชรบ้านแพงด้วยซ้ำไป เอาละท่านผู้ชม คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน อันนี้คือความในใจของบอสนก พงศกร ที่ลาวต้องการเคลื่อนไหว ที่ลาวต้องการสื่อให้เห็นเนาะ ถึงฝีไม้ลายมือของลาว ที่ลาวปลุกลาวปั้นแพรวธิดาและอาอายโด่งดังมา ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นต่อเหตุการณ์นี้ ก็ให้คอมเมนต์มาใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวลาท่านผู้ชมไปก่อน สบายดี